దీనిపై మరింత సమాచారం మా ప్రతినిధి చంద్రశేఖర్ ఫోన్ ఇన్ ద్వారా అందిస్తారు. చెప్పండి చంద్రశేఖర్, దీనిపై ఎటువంటి సమాచారం మీ దగ్గర ఉంది? థ్యాంక్ యూ రాధా. కుటుంబ సభ్యులు బంధువులు మధ్య అట్టహాసంగా జరుగుతున్నటువంటి పెళ్లి ఒక్కసారిగా పెళ్లి వివాహ వేడుకలో ఒక్కసారిగా విషాద వాతావరణం అయితే చోటు చేసుకుందని చెప్పుకోవచ్చు. విశాఖ మధురవాడ ప్రాంతంలో నాగోతి వారి ఇంట వివాహ వేడుకలు జరుగుతున్న సమయంలో పెండ్లి కుమార్తెకు తలపై జీలకర్ర బెల్లం పెడుతున్న సమయంలో పెండి పీటలపైనే ఒక్కసారిగా పెండ్లి కుమార్తె సృజన కుప్పకూలిపోయి స్పృహ కోల్పోవడం చాలా బాధాకరమైన విషయంగా చెప్పుకోవచ్చు. మధురవాడ ప్రాంతానికి చెందినటువంటి తెలుగు యువత అధ్యక్షుడు నాగోతి శివాజీతో సృజన అనే అమ్మాయికి ఇటీవల కాలంలోనే నిశ్చితాంబలమైంది. అయితే నిశ్చితాంబలమైన నేపథ్యంలో ఈరోజు వివాహం నిశ్చయం జరుగుతున్న సమయంలో ఈ వివాహ వేడుకలో ఒకసారిగా పెండ్లి జరుగుతున్న సమయంలో ఇటు కుటుంబ సభ్యులంతా కూడా పెండ్లి కుమార్తెను ఆశీర్వదించకు వచ్చి ఆ సమయంలో ఒక్కసారిగా పెండ్లి కుమార్తె పీటలపైన కుప్పకూలిపోవడంతో ఇటు పెండ్లి కుమార్తె ఇంట కూడా ఒక్కసారిగా విషాద వాతావరణాన్ని నింపుకుందని చెప్పుకోవచ్చు. పెండ్లి కుమార్తె కుప్పకూలిపోయిన అనంతరం కుటుంబ సభ్యులు వెంటనే తేరుకొని ఆసుపత్రికి తరలించినప్పటికీ ఆసుపత్రిలో చికిత్స పొందుతూ సృజన మృతి చెందడంతో ఇటు రెండు కుటుంబాల్లో కూడా విషాద వాతావరణాన్ని నింపింది. ఇటు పెండ్లి కుమారుడు ఇంట కూడా ఒకసారిగా విషాద వాతావరణం అయితే నెలకొంది. అయితే నిన్న కూడా విశాఖలో మల్కాపురం ప్రాంతంలో జరిగినటువంటి ఓ వివాహ వేడుకలో పెండ్లి కుమారుడు పార్టీ దినేష్ అనే యువకుడు సాయంత్రం రాత్రి సమయంలో తన పెళ్లి జరగాల్సి ఉండగా వేకువజామునే 3 గంటల ప్రాంతంలో ఆత్మహత్య చేసుకుని బలవన్న మరణానికి కూడా పాల్పడడం అటు పెళ్లి కుమారుడింట అలాగే పెళ్లి కుమార్తె ఇంట కూడా విషాద వాతావరణం నెలకొన్నట్లుగా తెలిసింది. అలాగే ఆ సంఘటన మరొక ముందే మరలా ఈరోజు మధురవాడలో ఇటువంటి ఘటన చోటు చేసుకోవడం ఇటు విశాఖలో ఒకసారిగా విషాద ఛాయలో అలుముకున్నట్టు పరిస్థితి కనిపిస్తుంది. రాధా, థ్యాంక్ యూ చంద్రశేఖర్. ఓకే, ఇవి లేటెస్ట్ అప్డేట్స్. మరింత తాజా సమాచారం గురించి చూస్తూనే ఉండండి వైజాగ్ లోకల్ న్యూస్. ఇది మన లోకల్ ఛానల్.